হুততে সময় গিয়া যুদি সম্ভব অয় তে পাঁচটা আমল করইন জানো, যুদি সম্ভব অয় আর কি। লে কিতা? লে 1 নম্বরে 4000 দেরহাম আল্লার রাস্তায় সদকা করিয়া ঘুমাইতা। 2 নম্বরে এক খতম কুরআন শরীফ পড়িয়া ঘুমাইতা। 3 নম্বরে জান্নাতর মূল্য দিয়া ঘুমাইতা। 4 নম্বরে দুইজনর বিবাদ মিটাইয়া ঘুমাইতা। 5 নম্বরে সম্ভব অইলে হজখান করিয়া ঘুমাইতা। পাঁচটা কাম খুব সহজ তো? কঠিন। জি না, সীমাহীন কঠিন। ই পাঁচো কাম সম্পাদন করা দুনিয়ার কুনু মানুষর দ্বারা সম্ভব নায় প্রত্যেক দিন রাত্রে। কিন্তু নবী রহমতুল্লিল আলামিনে তার উম্মতর লাগি ই বিষয়টা পানির চেয়ে আরো সুজা করিয়া দিয়া গেছে। সুবহানাল্লাহ। রহমতর নবী, দয়াল নবী নায় নি? মাতইন না, দয়াল নবী তো। আল্লার নবী জানইন আমার উম্মত গরিব অইবো। সেই সময়কুর 4000 দিনার, বর্তমানে 4 লাখ টেকার উপরে। অখন ডেইলি 4 লাখ টেকা আব্দুল্লাহ দিয়া ঘুমাইতায়, বাড়ি উড়ি বেচিয়া দেওয়া লাগবো। মাতইন না, পারতাম না। তে কিতা করতাম? নবীজিয়ে কইছইন, প্রত্যেক দিন রাত্রে ঘুমাইবার আগে আলহামদুলিল্লাহ চাইরবার পড়িয়া ঘুমাইও, আল্লায় 4000 দিনারর সদকার সওয়াব তুমার আমলনামাত দান করিবা। যুবক ভাইয়াইন, কথা আনাইন একটু দা দিল দিয়া হুনো, শুনা ভাইয়াইন। যুবক অকলরে বেশি খিয়াল দিয়া, কারণ অনেক যুবক আছে বিয়া শাদি করছে না, ওই এর ভিতরে দিয়া আমলে কিন্তু জীবনর বউত পরিবর্তন আইবে। আল্লার গেছে খালি চাইতে সময় খালি লগে একটা দোয়া করিলাইস ভাই, খেলা লইছত যুদি লাইগা যায়। আর আমি কই বুলে, অউ আমলর লগে রব্বানা হাবলানা মিন আজওয়াজিনা ওয়া যুররিয়াতিনা কুররাতা আয়ুনিন ওয়াজআলনা লিল মুত্তাকিনা ইমামা। অউ দোয়াখান পড়ি যার মনে মনে কই যে, "আল্লাহ, এগুতা সুন্দর মিলাইয়া দিও।" খেলা ফাইনাল চাচা। কারণ যদি লাইগা যায় আল্লার কালাম, মাতইন না, আল্লার কালাম, আল্লায় মিলাইয়া দিব, দিব ইনশাআল্লাহ। আল্লার হাবিবে ফরমাইন, প্রত্যেক রাত্রিতে ঘুমাইবার আগে এক খতম কুরআন শরীফ পড়িয়া ঘুমাইও। বুলে, তে এক খতম কুরআন শরীফ পড়া তো সুজা নায়। আমার নবীজিয়ে ফরমাইন রে, আমার উম্মত অকল, ঘুমাইবার আগে যদি তিনবার কুলহু আল্লাহ পড়িয়া ঘুমাইতে পারো, আমি নবীয়ে কইলাম, আমলনামাত আল্লায় এক খতম কুরআন শরীফর সওয়াব দান করবা। চাইরবার আলহামদুলিল্লাহ, তিনবার কউক্কা, চাইরবার আলহামদুলিল্লাহ, তিনবার। হুজুরে ফরমাইন, আমার উম্মত অকল, ঘুমাইবার আগে জান্নাতর মূল্য দিয়া ঘুমাইও। জান্নাত কেমন দামি? সারাটা পৃথিবীর জমিন, সারাটা পৃথিবীর জমিনো সোনা গয়না, মণি মুক্তা, হীরা জহরত, তেল পানি, যত নিয়ামত আছে, আছে গো ভাই, আছে। সারা দুনিয়ার জমিনটা, সারা দুনিয়ার জমিনর সমস্ত নিয়ামতগুলারে একবার না, 100 বার না, 1 লাখ না, 1 কোটি না, হাজার হাজার কোটি বার যদি কেউ বিক্রি করে, এর বাদেও জান্নাতর একটা সিটকারির দাম, জানালার সিটকারির দাম দেওয়াও সম্ভব অইতো না। সুবহানাল্লাহ। এত দামি জান্নাত, একেবারে নরমাল ক্লাসর জান্নাতিরে আল্লায় যে জান্নাত দিব, এই দুনিয়ার তনে 10 গুণ বড় জান্নাত আল্লায় দিব। সুবহানাল্লাহ। ঠিক নি মৌলানা? অউ দুনিয়ার তনে 10 গুণ বড় জান্নাত আল্লায় দান। পৃথিবীর জমিন রে কয়েক হাজার কোটি বার বিক্রি করলেও জান্নাতর একটা সিটকারির দাম দেওয়া সম্ভব। অথচ নবীজিয়ে ফরমাইরা, ডেইলি রাইত তুমরা জান্নাতরে খরিদ করিয়া ঘুমাই। সুবহানাল্লাহ কইতা না? জান্নাতর মূল্য দিয়া ঘুমাই। ইয়া রাসূলুল্লাহ, এত দামি জান্নাত কিলা মূল্য দিমু? আল্লাহর হাবিবে ফরমাইন, ঘুমাইবার আগে মাত্র তিনবার আমি নবীর উপরে দুরূদ পড়িও। আমি নবীর উপরে তিন মর্তবা দুরূদ শরীফ যে উম্মতে পড়িয়া ঘুমাইবো, যেন আল্লাহর জান্নাতর মূল্য দিয়া ঘুমাইলো। সুবহানাল্লাহ। 4 নম্বরটা কই, নবীজিয়ে ফরমাইন, ঘুমাইবার আগে তুমরা দুইজনর বিবাদ মিটাইয়া ঘুমাইবা। দুইজনর কিতা? বিবাদ মিটাইয়া। দুইজনর বিবাদ, দুইজনে মাইর করছে, বাঙ্গাই। দুঃখ লাগে যে আমরার দেশো বাঙ্গানির তনে লাগানি থাকবে বেশি। আমরার চাকা ইখান উল্টা চক্কর দেয়। হ্যাঁ, দুইজনে লাগছে ভাঙ্গিয়া দেইন যেন অফুরন্ত নেকির মালিক। সুবহানাল্লাহ। এখন ডেইলি রাইত বিচার পাইতা কই, দুইজনে লাগছে। লেতে হ্যান্ড মাইক লইয়া বার অইযিমু গাউ বায়। কে কে মাইর করছো, আমি ভাঙ্গানিত আইছি, আমার গেছে বিচার দেও আইয়া। বাদর দিন বাজারো মানষে কইবা, "আমরা গাউর হাউসর বিচারই দেখতায় নি, দেখি না।" অত বড় সাইনবোর্ড লাগাইবো পিঠে দিয়া। ঠিক না নি? বুলে, "তে ডেইলি বিচার নাই, পারতাম না, ইখান করতাম।" বুলে, "না, নবীজিয়ে কইছইন, কুনাকুনি সওয়াব কামাইলাও, ডেইলি রাইত 10 বার ইস্তেগফার পড়িও।" সুবহানাল্লাহ। কয়বার? 10 বার। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। আস্তাগফিরুল্লাহ রাব্বি মিন কুল্লি যামবিন ওয়া আতুবু ইলাইহি। লা হাওলা ওয়ালা কুওয়াতা ইল্লা। যে কুনু একটা ইস্তেগফার কয়বার পড়তাম? 10 বার পড়বা। ঘুমাইবার আগে দুইজনর বিবাদ ভাঙ্গানির সওয়াব আল্লায় দান করে। সুবহানাল্লাহ। মনো থাকবো তো ইনশাআল্লাহ? ইনশাআল্লাহ। এর বাদে আল্লার নবীয়ে ফরমাইন যে ডেইলি রাইত হজ করিয়া ঘুমাই। সুবহানাল্লাহ। হজ, হায় রে। এখন ডেইলি রাইত হজ পাইতা কই? হজ তো বছরে নির্ধারিত একদিন। মাতইন না। হজর মূল কাম অইলো আরফার দিন, প্রাসঙ্গিক আগে বাদে আছে আরো 3-4 দিন, কিন্তু মূল কাম তো অইলো আরফার দিন। এখন নবীজিয়ে ফরমাইছইন, ডেইলি রাইত হজ করিয়া ঘুমাইও। আমার নবীয়ে জানতা যে আমার উম্মত গরিব অইবো, দূর দেশ তনে আমার উম্মত মক্কা মদিনাত আইতো পারতো নায়। আমার উম্মতে ডেইলি রাইত হজর সওয়াব পাইতো কিলা, আমার নবীয়ে বালা জানইন। এই কারণে নবীয়ে তার উম্মতর লাগি আল্লার গেছ তনে ইগুলা চাইয়াউ আনছইন। নবীজিয়ে ফরমাইন, ও আমার উম্মত অকল, ডেইলি ঘুমাইবার সময় যদি চাইরবার কলিমা তামজিদ পড়িয়া ঘুমাই যাইতায় পারো, আমি নবীয়ে কইয়া দিলাম, তুমরার আমলনামাত আল্লায় একটা হজ্জর সওয়াব দান করিলাইবা।